สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง ยามเช้าๆของวันที่ 4 พฤษภาคม 2025 พี่น้อง ไถนาเลย ใกล้สิได้ไถนาแล้วพี่น้องเอ้ย สิได้ฮอดเฮ็ดยามเฮ็ดไร่เฮ็ดนาเลยเนาะ สักหน่อยนี่ก็ได้ลงนาแล้วเนาะโน่เนาะ ไวขนาด แป๊บเดียว ยังห้องก็แล้วเข้าไปบ่พอเท่าใด สิฮอดฤดูเฮ็ดนาอีกละ เฮ็ดนาก็แป๊บเดียวก็ฮอดยามแล้ง คันฝนตกอะ คันฝนตกอีกเทื่อหนึ่งก็สิได้ไถนา แต่ก่อนอื่นสิไถนาก็ต้องหารถไถก่อน เพราะว่าตอนนี้ยังบ่มีรถไถ รถไถเสียชีวิตเลย นี่ก็เดินนาอย่างเดียว มีแต่เดินหน้าอย่างเดียว เดินนี่บ่ทันได้เฮ็ดบ่ เดินนี้ยังบ่ทันได้เฮ็ด ถ้าเฮ็ดเดินหน้าบ่ เดินหน้าบ่ได้ดิ ตื่นยามเช้าๆมาก็ โอ้ อากาศดีพี่น้องเอ้ย ฝนตกไปสองสามมื้อ แต่อากาศก็ยังดี แล้วก็ซุ่ม เย็นยังอันนั้นอยู่ น้องโตโน่ก็หดสวน บ่ได้เมือ มื้อคืนนี้นอนอยู่พี้เลย เพิ่นพากันไปบุญกัน ก็เลยนอนอยู่พี้เนาะ อากาศสดชื่นยามเช้า เดี๋ยวเบิ่งหยังก็เขียวงาม คันฝนตกมาเนี่ย คือหมดพี่น้องเอ้ย หยังก็ได้ คันอยู่กับธรรมชาติบ้านเฮานี่นะ หมากม่วงหมากหยังก็ คือต้นหยังก็เขียวงาม โอ้ หมากม่วงยัง คือว่างามโลด หมากม่วงก็ได้ ต้นพร้าวนี่จักปีเฮ้ย สิได้กินหมากมัน จัก 10 ประมาณ เอ้า 4-5 ปี 4-5 ปีบ่ ใครอยู่กัน 4-5 ปี เฮาว่าย่าน 10 ปีพุ้น โตได้ลูกพุ้น เฮาว่าจั่งสิได้กินหมาก อีหลี 10 ปีกับ 10 ปี ตอนนี้โตก็ 12 13 ปี เพื่อ 10 ปีก็ 22 23 พอดีโตได้ลูกพุ้นแหละ 5-6 ปีนี่บ่เป็นเฮ้ย เอาเบิ่ง มันใช้เวลาเหิงได้พวกต้นมะพร้าวนี่ เบิ่งต้นมันยังน้อยหนึ่ง แต่ก็งามเลย มันเริ่มถอดยอดดูเลย ปีหน้าก็สิใหญ่ขึ้นอีก ม่วนอยู่ไปบุญคืนนี่ เออ ม่วนนะ มันมีวงบ่เฮ้ย โอ้ วงเขากินร้องเพลง วงดนตรีบ่ หรือว่าอยู่ในเฮือนเขาเจ้า เออ วงอยู่ในกลางบุญ เออ วงดนตรีเนาะ ร้องอะไร แต่ว่าเขาเจ้าร้อง เต้น เขาเจ้าร้องสดบ่ เออ เจ้าผู้สาวเต้น เออ กันแล้วมัน แพ้จะร้องเพลง เสียงก็ม่วนคือเก่าบ่ เสียงแหบก็ม่วน คนหลายบ่ คนหลายอยู่บ่ เออ หลาย หันคลายหมดเลยหลาย บุญหลักบ้านเฮ้ย บุญหลักบ้านก็คือบุญ เฮ็ดบุญบ้านพี่น้อง แบบบ่แม่นอยู่วัดใด ก็อยู่กลางบ้านเนาะ อยู่อันหลักบ้าน อยู่ จักทางไทยเพิ่นเอิ้นหยัง อยู่ในอันหอบ้านอิหยังนี่แหละ เขาเอิ้นบุญหลักบ้าน คันเฮ็ดบุญหลักบ้านแล้วแสดงว่าสิได้ลงนาแล้ว สิได้เฮ็ดนา บ้านเฮาเอาเลย บ้านโตยังบ่ทันได้เอาติ ยัง บ้านเฮาก็ยังบ่ทันได้เฮ็ด บ้านนาโมงนี่คือว่าเขาเจ้าก็สิเฮ็ดคือกัน บ้านเฮาก็ยังเฮ็ดคู่ปีเด้ บุหลักบ้าน บ่เคยว่าบ่เฮ็ดจักเทื่อเด้ หาเงิน มันมีหยังเลย มีเงิน มีเงินในกระทงนะบ่ เออ กระทงสามเหลี่ยมสี่เหลี่ยมนะเนาะ คันเฮ็ดบุญหลักบ้านแล้วก็ไปถึงฮอดฤดูเฮ็ดนาพี่น้อง เตรียมร่างกายให้พร้อม เตรียมจิตใจให้แข็งแกร่ง ลงไฮ่ลงนาแล้วบาดนี้ ไผก็ต้องลุยและเตรียมซื้อน้ำมันซื้อปุ๋ยไว้แล้วพี่น้องเอ้ย คันยามลงนาเลย น้ำมันก็ต้องซื้อไว้ ปุ๋ยก็ต้องซื้อไว้ ร่างกายก็ต้องเตรียมให้พร้อม ลุยนา โอ้ย ตื่นลุกๆ ตื่นแต่เดิก นอนเดิก ตื่นเช้า ตื่นเดิกพร้อมนะ นอนเดิก ตื่นเดิก บางเทื่อคันฝนบ่ตกมา ได้จูบน้ำดำนะ ตื่นตั้งแต่ตี 3 เพื่อจะแล้ว ได้เก็บจักอีก 3-4 ทุ่ม สุดๆ เด้อ เฮ็ดนานี่ บ่แม่นแนวง่ายๆ พี่น้องเอ้ย ก็บ่ยาก บ่แม่นแนวง่าย บ่แม่นแนวยาก แต่ว่ามันตามสภาพอากาศนะ คันฝนตกนี่ไคแน่ แดดมันบ่อยากไหว เออ คันนั่นแหละ คันจูบน้ำแล้วมันได้แดดโลดใด เออ ได้ดำตอนแดดโลดใด คันว่าจูบน้ำนะ คันดำตอนแดดนี่พออยากสลบพู้นเลยพี่น้อง เฮาก้มใส่อันขี้ดินแล้วแหงนขึ้นมาเทิงแล้วมันถืกแดดเนาะ ฮ้อนหลัง คันฝนตกนะดำนาก็ม่วน ไถนาคาดนาก็ม่วน คันเวลาฝนตกแล้วเฮาเฮ็ดนะ มันเย็นเด้ เฮาสู้ได้คันนั้นนะ คันแดดนี่ปาดโต สู้บ่ได้ก็ต้องสู้ แต่ว่า โอ้ ความเมื่อยนี่บ่ให้เว้า มันฮ้อนแดด ยังอีกเดือนหนึ่งก็ฮอดแล้วนี่ อีกเดือนหนึ่งนี่ก็ได้ตกกล้าแล้ว เผลอๆ บ่ฮอดเดือนเด้นี่ ฝนตกมาส่ำหนึ่งเขาก็พากันเอากล้าแซวๆ แล้วนี่ เฮานี่เดือน 7 เดือน 7 บ่เฮ้ย เออ เดือน 7 ก็สิเฮิงยังอีกเดือนหนึ่งเนาะ ยังบ่พอเดือนซ้ำ ยังอีก 20 มื้อ ก็ฮอดเดือน 7 เลย เดือน 7 ลาวเฮานะ แล้วก็เอากล้าแล้วบาดนี้ ปกติเดือน 6 เขาเอากล้า แล้วประมาณพู้นช่วงใกล้ๆ สิ้นเดือนเขาเจ้าจั่งสิเอากล้าก็ได้ ตอนนี้ยังบ่ได้ยินเสียงผู้ใดไถหุดนาไว้ซ้ำ หุดนาตากล้านะ ยังบ่ทันมี มันฝนตกแต่ว่ามันยังดินยังแข็งอยู่ คันว่าตกอีกจักเทื่อหนึ่งสองเทื่อนี่ ไผก็ไถแซวๆ แล้วบาดนี้ ไถเมี้ยนก็เดือน 8 เฮ็ดนาก็ เออ บัดแล้ว กล้าเริ่มยาวพู้นแล้วจั่งไถหุดดำ เฮ็ดนาก็บ่ได้มีแต่เมื่อยเด้พี่น้อง ม่วนนำได้ มันบ่แม่นว่าสิเมื่อยอย่างเดียว มันก็มีม่วนพร้อม มันก็มีส่วนของม่วนของเมื่อยเนาะ มันปนกันไป บ่ได้มีแต่เมื่อยอย่างเดียว เวลาหลายคนเนี่ยก็ โอ้ ม่วนได้ คันสองสามคนก็ม่วนแน่เมื่อยแน่ เอายัง เออ เจอไฮ่ใหญ่นี่สองสามคนนี่พออยากไห้ คันหลายคนนี่เจอไฮ่ใหญ่ก็ โอ้ย แป๊บเดียว ซอยกันปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ แล้วแล้ว เฮ็ดห่างๆ เลยให้แล้วเว้ย เฮ็ดห่างๆ ผัดบ่แล้วผัดได้ข้าวน้อย เวลาเกี่ยวเฮ้ย มันมีแต่พวงใหญ่ๆ เนาะ เออ แม่น มันฮวงใหญ่อยู่ แต่บ่ท่อที่เฮ้ย เฮาว่า ดำเนื้อได้ก็ได้ ในพายหั่นน่ะ ข้าวงามบ่ เออ นี่แหละ มีแต่ซ้ำนี่ต้นมันนะ เออ ซ้ำกกพร้าวนี่ เออ กอมัน เออ กอมันคืออยู่กันต้นซ้ำกกพร้าวนี่ โอ้ มันก็ได้เอาควานแล้วไปบักเอาเอ้ย กอซ้ำกกพร้าว คืออยู่ ยังบ่เคยเห็นนาโตจักเทื่อเลย มันอยู่ลุ่มสุด อยู่ลุ่มสุดหมู่เลย เออ ไถไฮ่เดียวนะห้ามื้อ จั่งได้แล้วบ่เฮ้ย ใหญ่ได้ จั่งได้แล้วบ่ ไถห้ามื้อเลย เออ ดีแล้วนะ ไฮ่ใหญ่เฮ้ย นั่นแหละ นั่นแหละจั่งว่าไฮ่ใหญ่ดีแล้วนะ มันจั่งได้ข้าวหลาย มันบ่เปลืองคันนาเด้ มันอยู่แคมแต่ฝั่งห้วย ไฮ่นาตัวน่ะ ห้วยพองนะ ตัวก็ใส่เบ็ดอยู่บ่แถวแคมตะพังห้วย โอ้ย ใส่ประจำบ่ ปลาหลายบ่เฮ้ย โอ้ย ปลาดุกไอ้ คักเลยเนาะ นาติดห้วย ห้วยพัดห้วยพอง ห้วยใหญ่อีก ใหญ่ ตึกแหแส่มอง ใส่เบ็ด ฉีดเบ็ดเนาะ แหก็มีแหละ ปลาดัก เออ บ้านนี้เนาะ แหก็มีเลย เข้าไปฟังซ่าเจ้าบอลตื้น เออ บอลทั้งเทิง ฟังซ่าก็ทำสิเอาแล้วพวกปลาขาวเนาะ ปลาขาวเขาเราได้ฟังซ่าก็ได้ ปลาขาว ปลาเข็ง ปลากด ปลาข่อ ปลากด นาตัวนาอยู่ห้วยรับประทานบ่ เฮ้อ เออ ไกลกันเติบ บ่ นึกว่าอยู่นะฮะ ก้องไกลนะ ตัวนี้ฮอดบ้านอันนั้นพุ้นแหละ บ้านหยัง ที่จะว่า เออ ก้องไกล นาตัวอยู่เทิงพี้เนาะ ย่างลงไปหาตึกแห เล่นน้ำเลย คักปานหยัง นี่แหละชีวิตบ้านเฮาพี่น้องเอ้ย บ้านนี้พัดฝนตกมาพัดเห็ดก็ออกเนาะ เห็ดอันนั้นเห็ดอันนี้ก็ไปหาเห็ดกะม่วนอีก เฮาไปหาคู่มื้อ แถวโตเนาะ เห็ด เออ เห็ดแดง เห็ดกอเนาะเนาะ เห็ดปวก เห็ดละโงก บ่ทันเขาดอก เห็ดปวกทำบ่ทันก็บ่เว้ย เออ โตตื่นสายที่จังบ่ทันเขา เทิง ยางมันอยู่เทิงบ่ เออ แถวโตมันเห็ดกอบ่ เห็ดปวกก็มี เห็ดกอก็ออกหลาย เห็ดโคกมันออกแล้วเด้เดี๋ยวนี้ เออ มันเริ่มออกแล้ว เฮาเห็นเอื้อยเฮาได้อยู่กับบ้านนะว่า ออกได้ 3-4 มื้อเลย แต่แถวนี้เฮาไปหาก็บ่มี แต่มันเริ่มออกแล้วเห็ดนะพี่น้องเอ้ย ฤดูเห็ดก็เริ่มเลย ตอนนี้เห็ดโคกออกเนาะ ดอกใหญ่ๆเลย ตกมาอีกวันนี้เห็ดปวกสิบ่กระจาย เออ คันตกมาอีกวันนี้ออกแล้วเฮ้ย เห็ดเผิ่งแล้วส่วนหลายมันสิออกก่อนหมู่ เห็ดเผิ่งเขา เห็ดเผิ่งห้วย เห็ดเผิ่งนกยูง หลาย เต่า เออ เห็ดเผิ่งเต่า เห็ดตับเต่าเนาะ มีแต่แนวม่วนนะ ว่าแล้วช่วงยามนานี่สิม่วนก็เมื่อยอยู่ ไปหาเห็ดก็คันได้ก็ม่วนขนาดเด้ คันบ่ได้ก็เออเมื่อยแน่ ย่างเลาะ หาขุดจิหล่อดอก ขุดจิหล่อ โอ้ จิหล่อหลายเด้ ขุยเต็มอยู่ จิหล่อก็หลายเดี๋ยวนี้ ขุยเต็มแถวไฮ่นาก็ได้ หน่อไม้ก็หน่อนางขาวเนาะ บ้านชาวเอื้อยออกหลายเลยเพิ่นว่า หน่อไม้หน่อนางขาว ฝนแห้งดีทั้งนะ ฝนตกดี หน่อไม้ก็เริ่มออก น้ำมันยังอ่างยังหกอยู่นอนทาง เออ หม่องไปบุญนะเฮ้ย เออ เออ บัดทางเฮาเราแห้งหมดเลยเนาะ เออ รถมาบ่ได้ว่าควันกุ้ม บ่ต้องเพิ่นบัดกันนั้นหมดเลยเนาะ สักหน่อยก็เห็ดเผาะก็ออก โอ้ย หาเห็ดเผาะก็ม่วน คันเจอหมู่มันก็หมู่เดียวกับพอแกง เป็นกระต่าลางเทื่อก็ได้ เออ หมู่ใหญ่ๆก็ได้ ออกหรือบ่เห็ดเผาะ ยังไก่นั่นแหละเฮ้ย จักหน่อยนี่มันก็ออกแล้ว มันบ่ได้ยากแล้ว มันแนวมันอยู่ตื้นเนาะ มันอยู่ตามหลังดินเลย ออกตอนเขาเทน้ำ ออกก่อนก็มี ออกยามเดือนใดมันออก แต่ละเทื่อไปหา หน่อยเดือน 6 เดือน 7 มันก็ออกแล้วได้ เดือน 8 เดือน 9 เดือน 10 มันก็ออกแล้ว มันออกก่อน มันออกตลอดเลย ธรรมชาติ อันนี้เฮาอีก มันก็สูสีกันนั่นแหละกับพวกเห็ดปวกเห็ดหยังนี่ก็ได้ แต่เห็ดเผิ่งแล้วสิออกก่อนหมู่ เฮาว่า เตรียมน้ำเลย ไปทางใดบัดนี้ พอแล้ว ต้นบักหุ่งก็ใหญ่ไวพี่น้องเอ้ย ทางนี้ ใหญ่อีหลีหรอ โอ้ ช สะออนขนาดต้นบักหุ่งนี่ มีแต่ต้นใหญ่ๆ โอ้ ใหญ่ไวเลยเหรอ แหน่ หมากกะทันไปใส่หมดเลย คือตอนนั้นเต็มอยู่ สงสัยเป็ดกินหมดเลย เอาบ่เห็นเลย คลิปนี้ก็สิขอลาก่อนเด้อพ่อแม่พี่น้อง ขอบคุณขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เคยหลาเด้อ พ้อกันใหม่คลิปหน้าพี่น้อง สบายดี